ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาของคณะสงฆ์อำเภอสารภี ก็คือสารภีปริยัติศึกษา ส่งสัญญาณออกอากาศตางคลื่นความถี่ สถานีวิทยุวัดฝายหิน กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ร่วมกับตางผู้อำนวยก๋านสถานีในเครือข่าย ตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน เป๋นต้น แล้วก็สถานีวิทยุของคณะสงฆ์อำเภอสารภี ในจื้อของสถานีวิทยุเปื้อก๋านศึกษา หรือว่าสารภีปริยัติธรรม ได้รับเมตต๋าจากหลวงป้อต้านพระครูสาธรกิจโกศล หลวงป้อเจ้าคณะอำเภอสารภี ได้เมตต๋ามอบถวายเวลาออกอากาศตางคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋น FC ญาติธรรมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ในเวลานี้ เจริญปอนต้อนฮับต้านด็อกเตอร์อินสม เตปิน ปี้หนานอินสม เจ็ดศรี พิทาจารย์ ปู่จ๋ารย์เสียงทองเน่อ เจริญปอนต้อนฮับคุณโยมสุนทร วงศ์ปัน ปี้หนานยุทธ เจริญปอนต้อนฮับโยมแม่ครูเหรียญทอง จันที เจริญปอนต้อนฮับโยมแม่สุปราณี รูมา คุณโยมสนจันทร์ ซอนคำเน่อ ก่ำลังเข้ามาติดต๋ามตางหน้าจอในวันนี้ ปากั๋นวันนี้ก็เป๋นวันสำคัญของชาติแถมวันนึ่ง วันแม่แห่งชาติ หรือว่าวันคล้ายวันพระราชสมภพของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เป๋นวันแม่แห่งชาติต๋ามตี้เปิ้นประกาศตวย เจ๊าวันนี้หลายวัดหลายวาหลายพื้นที่ องค์กรต่างๆ ก็จัดกิจกรรมวันแม่ มีก๋านทำบุญตักบาตร เปื้อถวายเป๋นพระราชกุศล แล้วก็เปื้อพลานาบุญตวย ในภาคสายภาคค่ำก็จะมีกิจกรรมต่างๆ เน่อ ก็น้อมเอิญเจิญจวนญาติโยมศรัทธา เหล่าประสบกนิกรปวงชนชาวไทยเฮาทุกหมู่เหล่า ได้ร่วมกั๋นน้อมจิตน้อมใจ๋ร่วมกั๋นบำเพ็ญ เปื้อถวายเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง แล้วก็วันนี้ตี้วัดปันแหวน ก็จะมีกิจกรรมวันแม่ตวย ในช่วงบ่าย ตุ๊ลุงก็ได้ฮับนิมนต์ไปโปรดเมตต๋าตี้วัดปันแหวนตวยเนาะ ในวันนี้ ได้ฮับเมตต๋าจากตางคลื่นสีขาว ได้กระจายข่าว หรือว่าได้ถวายเวลาตวย บ่ฮู้ว่าตางวิทยุสัญญาณออกไหม ฮู้สึกว่าไมค์ ไฟไมค์มันบ่ออก แต่สัญญาณคงจะดีอยู่ ขอบพระคุณกับต้านเจ้า เจ้าพระครูสมุห์วิศวัตร วรกิจโจเนาะ ได้เป๋นช่างเทคนิคใหญ่ดูแลแม่ข่ายหลักในก๋านกระจายเสียงตวย ขอบคุณกับปี้หนานถิ่นฐาน เจ้าหน้าตี้ของ 104 วันนั้นมาแก้ไขมาดู แต่ว่าวันนี้ฮู้สึกว่าไมค์เปิดแล้ว ไฟมันทำไมไม่ออก บ่ฮู้ว่าสัญญาณออกก่อ ตาเบิ้ลก็เมตต๋าได้แจ้งเข้ามาตวย วันนี้ก็ตะกี้เอาไปดู ไปผ่อน้ำปิง ก็ฮู้สึกว่าน้ำจะขึ้นๆ ลงๆ แล้วเนาะ ถ้าฝนบ่ตกมาแท่ง ก็คงจะรอดกั๋นไป แต่ถ้าว่าฝนตกฝนซึงก็บ่แน่ ด้วยความเป๋นห่วงจากตางตุ๊ลุงในวัง ตุ๊ลุงก็เตื๋อนตื้อวันตื้อวัน ตลอดจ๋นตางข่าวสารบ้านเมือง ตางป้องกั๋นบรรเทาสาธารณภัย ตลอดจ๋นกรมอุตุนิยมวิทยา ตี้ดูสภาพดินฟ้าอากาศเปิ้นก็แจ้งตลอดเนาะ ก็โดยเฉพาะปี้น้องญาติโยมตี้อยู่ใก้แม่น้ำตะฝั่ง ใก้น้ำใหญ่น้ำน้อย น้ำคลองต่างๆ ก็เช่นเดียวกั๋น อยู่ใก้เขาลำเนาไพร อยู่ตี๋นเขา อยู่เชิงเขาเนาะ ก็พยายามติดต๋ามข่าวสาร แล้วก็ป้องกั๋นตั๋วเองไว้ก่อน ของใจ๊ไม้สอยเครื่องใจ๊อันใดตี้ควรจะเก็บ ก็เก็บขึ้นไว้บนตี้สูงเหียก่อน มันจะท่วมหรือบ่ท่วมนั้นก็บ่ต้องไปว่ามัน เก็บไว้หื้อปลอดภัยไว้เหียก่อน มันบ่ท่วมก็เป๋นโจคไป แต่ถ้ามันท่วมความเสียหายตี้มันจะหนักมันก็จะน้อยลงเนาะ อันนี้ตุ๊ลุงก็เตื๋อนอยู่ตึงวันตึงวัน ตลอดจ๋นจะเดินต้าเดินตางไปหั้นไปนี่ ก็หื้อเตรียมจ้องเตรียมร่มไปตวย แล้วก็ไปเยียะก๋านเยียะงานก็ออกเดินออกจากบ้านจากจองเจ๊ากว่าปกติหน้อย เผื่อรถรางมันติด ถนนหนตางรถมันติด ชั่วโมงเร่งด่วน บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อค่ำ ก่อนจะไปงานก็รถจะติด ก่อนจะปิ๊กก็รถติด ยิ่งโฮงเฮียนเปิดใก้สถานศึกษานี่รถจะติด เพราะนั้นก็เผื่อเวลาไปหื้อหน้อย ญาติโยมต้านตังหลาย ในปัจจุบันเวลา บ้านเมืองเฮาฮู้สึกว่ามีแต่เหตุก๋ารณ์อะหยังฮู้ผีเบาเนาะเกิดขึ้น บึดก็เรื่องนั้น เรื่องนั้นยังบ่ตันจบ เรื่องนี้เข้ามาแตน ก็เข้าสู่อย่างตี้ป้อแม่ครูบาอาจ๋ารย์ได้เตื๋อน ตุ๊ลุงได้บอก ศีลธรรมไม่กลับมา โลกาจะวินาศ ศีลธรรมไม่กลับมา โลกาจะวินาศ วินาศบ่วินาศจาใดเป๋นจาใด ต้านตังหลายก็ลองสังเกตผ่อ ลองตึกตองผ่อเนาะ มันเป๋นด้วยสาเหตุใด วิเคราะห์เอา จะไปได้กะดราม่า จะไปได้กะคอมเมนต์ว่าไปเรื่อย ใช้สติ ใช้สมอง ใช้ปัญญา ทุกสิ่งทุกอย่างมันเป๋นไปบ่เหตุอะหยัง เฮาลองมาย้อนผ่อสภาพเมื่อก่อนกับปัจจุบัน เมื่อก่อนความเป๋นอยู่ สิ่งอำนวยความสะดวกบ่เจริญ แต่จิตใจ๋คนสูงส่งเจริญด้วยเมตตาธรรม สงเคราะห์ อนุเคราะห์ จ้วยเหลือ จุนเจือกั๋น แต่ปัจจุบันนี้ เปิ้นฮ้องว่าอะหยัง สิ่งอำนวยความสะดวกก็มีนัก มีหลาย แต่ว่า ความเป๋น จิตใจ๋คนบ่ค่อยเป๋นไปต๋ามนั้น ต้านตังหลายลองสังเกต ลองพินิจพิเคราะห์เอา เมื่อก่อนนั้น ก๋านกิ๋น ก๋านอยู่ ก๋านนุ่ง ก๋านห่ม ก๋านเดินต้าเดินตางบ่สะดวก แต่สังคมเฮาอยู่ตวยกั๋นม่วน และก็โดยเฉพาะตางศีลธรรมก็ยังสูงส่งอยู่ ทั้งๆ ตี้ในยุคนั้น สื่อต่างๆ ก็บ่มี เมื่อบ่มี คนบ่ได้เสพข่าว ก๋านเสพข่าวก็บ่าเดี่ยวก็เหมือนเดียวกั๋น บางท่านก็เสพต๋ามกระแส บางท่านก็เสพข่าวด้วยความอยากฮู้ อยากนำมาปรับปรุง ปัญหาสังคมก็เลยเกิดขึ้น คนก็เริ่มจะห่างเหินจากศีลธรรม ความหันแก่ตั๋ว ความเสียสละประโยชน์ส่วนต๋นเปื้อประโยชน์ส่วนรวมก็น้อยลง มันเป๋นเพราะอะไร ฝากไว้ลองกึ๊ดจ้วยกั๋นเฮอะ จ้วยกั๋นแก้ปัญหาบ้านเมือง ปัญหาสังคมเฮาในปัจจุบันเนี่ย เมื่อก่อนวัดวาอารามบ่มี เสียงต๋ามสายก็บ่มี หอกระจายข่าวก็บ่มี โทรศัพท์ก็บ่มี แต่มีก๋านมีงานนี่คนจะเต๋มวัดเต๋มวาเต๋มบ้านเต๋มจองนะ มันเป๋นเพราะอะหยัง โฮงเฮียนเมื่อก่อนก็เฮียนกั๋นต๋ามบ้านต๋ามจอง โฮงเฮียนประจ๋ำวัด โฮงเฮียนประจ๋ำหมู่บ้าน ไปขวายหน่อยก็ได้ อยู่กั๋นแบบปี้แบบน้อง ห่อข้าวห่อน้ำไปกิ๋นฮ่วมกั๋น ฮักกั๋น เปื้อนร่วมรุ่นกั๋น อาสะเปิ้งอาศัยกั๋นนะ อย่างตี้ตุ๊ลุงเกยเอามาเล่าหื้อฟังอะ ย้อนหลังไปเมื่อ 30-40 ปี๋เมื่อก่อน ห่อข้าวไปโฮงเฮียนน่ะ ไข่ต้มพ่อง น้ำพริกพ่อง จิ๊นทอดพ่อง เอาไปสู่ไปจูกั๋นกิ๋น โฮงอาหารโฮงเฮียนก็บ่มี เลิกเฮียนมาก็ปูกั๋นกิ๋นต๋ามโต๊ะต๋ามหยัง หรือถ้าบ้านใก้ก็ปิ๊กบ้านไปกิ๋นเข้าบ้าน และตี้สำคัญอย่างครูเปิ้นก็อบรมสอน ประจ๋ำจั๊นใผจั๊นมัน เขียนหนังสือก็งาม ท่องสูตรคูณตั้งแต่แม่ 2 เถิงแม่ 25 ได้จ๋ำได้สบาย เดี๋ยวนี้เทคโนโลยีต่างๆ มันเจริญ สูตรคูณก็ท่องบ่ได้ ต้องใจ๊เครื่องคิดเลข สังเกตผ่อเวลาไปซื้อครัว เปื้อเฮาคิดเฮาฮู้แล้วว่าจะต้องทอนต้านต้องจ่ายตี้ แม่ก๊าต้องเปียเครื่องคิดเลขมาคิดก่อน เนี่ย เฮาว่าก๋านยุคก๋านสื่อสารเจริญ มันเจริญในด้านไหน เวลามีเหตุก๋ารณ์อย่างต่างๆ หันคุณครูเปิ้นพรรณนาความน้อยอกหมองใจ๋ก็น่าคิดนะ น่าคิด เวลาครูทำโต้ษนักน้อย ก็ว่าครูทำเกินกว่าเหตุนะ โครงก๋านหักไม้เรียว หักโน่นหักนี่ ก็ว่า เออ เมื่อก่อนนี่ เวลาครู เวลาเฮาผิดอะหยังมานี่ เปิ้นเอาไป อะหยังก่อ เปิ้นฮ้อง ตังคอมพิวเตอร์เป๋นจาใดนี่ หมุนว่นๆ ตังห้องส่งเป๋นจาใดพ่องเปิ้นเนาะ ไอ้เฆี่ยนหน้าเสาธง เวลาไปโฮงเฮียน มีเรื่องมีราว ครูเปิ้นทำโต้ษ ครูเปิ้นทำโต้ษ ปิ๊กมาบ้าน ไปบอกป้อบอกแม่ ป้อแม่ซ้ำเอาแหม เออ กะเดี๋ยวจะไปบอกหื้อครูเอาหนักกว่าเดิมอี้ดอก ปัจจุบันนี้ ลองเยียะอย่างหนักไปหน่อย เดี๋ยวก็เป๋นเรื่องเป๋นราว ฟ้องร้อง เวลานักเรียนบ่ผ่าน ครูหื้อติด รอติดอย่างเน้อ ก็เป๋นเรื่อง เพราะนั้นปัญหาต่างๆ เนี่ย ญาติโยมตังหลายเหย มันเกี่ยวกับระบบ แก้ไขระบบ ระเบียบ อย่างฮุกผีเบา มันเป๋น เปิ้นฮ้องว่า ถ้าเฮายิ่งเปิดออกไปนะ มันจะเจอสะปะสะปัน อันนั้นโจรอันนี้ อันนี้โจรอันนั้น ก็ต้องก้อยๆ แก้ไข ตี้สำคัญนั้นไซร้ก็คือ เรื่องศีลเรื่องธรรมเนาะ เรื่องศีลเรื่องธรรมหมู่นี้ อย่าได้ประมาท พยายาม อัน วันนี้ฮู้สึกว่าตางหน้าจอคอมจะมีปัญหา สัญญาณมัน เดี๋ยวขออนุญาตแป๊บ มันหายไปไหนหมดเนี่ย พยายามเอาศีลเอาธรรมเนี่ย มาเป๋นสรณะ เป๋นตี้จั้งตี้เปิ้งเน่อ เพราะว่าอย่างตี้ตุ๊ลุงบอกแต่ต้นนั่นน่ะ ถ้าขาดศีลขาดธรรม ไร้ศีลไร้ธรรมละ บ้านเมืองก็เป๋นจาเอี้ย ขอหื้อทุกท่านเฮา หื้อใจ๋ศีลใจ๋ธรรม มีสติ มีผญาปัญญาหื้อนัก แล้วเฮาต้านตังหลายจะรอดป๊นวิกฤตต่างๆ ถ้าตางนักเรียนมีปัญหา ครูบาอาจ๋ารย์ก็โดนถล่ม จะไปหื้อครูเปิ้นดูแลทุกอย่างก็เป๋นไปบ่ได้ ต้องมีส่วนร่วมจ้วยกั๋น ตางบ้าน ป้อแม่ก็ต้องหื้อความอบอุ่นกับลูกกับเต้า จะไปเอากะสตางค์ยื่นหื้อ บ่ใจ้ว่าลูกเต้าใค่ได้หยังก็ตวยใจ๋เหียกู้อย่าง เลี้ยงลูกเหมือนไข่ในหิน สุดท้ายก็ตุ๊กอาจิ๋นเป๋นตลอด แต่ก่อนนี่รุ่นเฮาเขาอายุ 40-50 มาเนี่ย โดนติ้วหูพ่อง แย่ขัดเคียนพ่อง มัดเอามดส้มป่อยพ่อง เนี่ย บ่หันไปต๋ายลอ ลวกหมด บ่าเดี่ยวนี้ โอ้ แทบจะบ่ได้เตียวดิน มีกะด็อกเตอร์เต๋มบ้านเต๋มเมือง อันนี้มันได้ดราม่าว่าเปิ้นเน่อ แต่ก็มีกะเรื่องกะราวอะ นะ ครูเปิ้นก็สอนดีนะ ลูกหลานเฮาจบบัณฑิต จบมหาบัณฑิต เป๋นด็อกเตอร์กั๋นก็นักนะ แต่กลับตาลปัตรบ้านเมืองมีกะอันนั้นอันนี้นะ ก็น่าคิดอยู่นะ ก็ฝากไว้กับทุกท่านเฮาร่วมกั๋นเน่อ จ้วยกั๋นแก้ปัญหาอย่างต่างๆ ก๋านเลี้ยงลูกเลี้ยงเต้าเนี่ยสำคัญ เป๋นด่านแรกสถาบันครอบครัว อย่างกรณีตี้ลูกหลานเฮาไปก่อเหตุตี้เป๋นเรื่องเป๋นราวนั่นน่ะ ธรรมพ่อก็ครอบครัวเนาะ ตั้งแต่ครอบครัวป้ออยู่ติ้งแม่อยู่ติ้ง ละอ่อนก็เกิดความว้าเหว่ อยู่กับป้ออุ๊ยแม่หม่อน ป้ออุ๊ยแม่อุ๊ยก็อย่างเฮาฮู้น่ะ ฮักลูกฮักหลาน บางเตื้อก็ฮักในตางตี้บ่ถูกต๋ามใจ๋ตวยใจ๋นักล้ำไป ก็เลยทำหื้อลูกหลานเฮาบ่ฮู้ว่าอะหยังผิดอะหยังถูก ไปโฮงเฮียน ครูเปิ้นสอนบ่ได้เป๋นชั่วโมง เปิ้นบ่ได้สอนเป๋นประจ๋ำจั๊น เหมือนดังเมื่อก่อนเมื่อเก่า เมื่อก่อนเก่านั้น ประจ๋ำจั๊น จั๊นใผจั๊นมัน นักเฮียนก็จ๋ำลอ ครูประจ๋ำจั๊นของเฮาจื้ออะหยัง อย่างตุ๊ลุงบ่าเดี่ยว 60 ป๋ายนะ ตุ๊ลุงยังจ๋ำนะ ครูคนแรกของตุ๊ลุง ตี้เข้าไปจั๊น แต่ก่อนนี่มันมีอนุบาล ถ้าบ่ใจ้ลูกคนแต๊ๆ ว่าก็บ่ได้เฮียนอนุบาล เข้าปุ๊บก็ ป.1 เลย บ่มีอนุบาล เตรียมอนุบาลอย่างบ่าเดี่ยว บ่มี บ่าเดี่ยวเตรียมอนุบาลตั้งแต่อยู่ 2 ขวบ 3 ขวบละ แต่ก่อนนี่อายุปอ 7 ปี๋ 7 ขวบละ ยังโป๊อยู่ ได้นุ่งผ้าครัวดีเหมือนบ่าเดี่ยว ไปเฮียนหนังสือ ครูคนแรก คือแม่ครูอุ่นเรือน หินเดช ถ้าเปิ้นมีบ่าเดี่ยวนี้ก็ได้ 100 ป๋ายละ เนี่ย ครูคนแรก จ๋ำได้เต้าบ่าเลาะ ขี่รถเครื่องอะ แต๊ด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  ไปโฮงเฮียน ต๋อนนั้นไปลูกหลานเยาวชนนักเฮียนไปโฮงเฮียนก็เตียวกั๋นโลด โฮงเฮียนใก้บ้านอย่างตี้เล่าตะกี้ เป๋นหมู่เป๋นฝูงอย่าง สุมาเต๊อะ ตี๋นม่นโคกโลก นุ่งอันเตี่ยวก็คอดหัวไก่เหีย สุมาเต๊อะ ขี้มูกแห้งติดตะก้ามเบอะ อาจจะเข้าโฮงเฮียน เข้าห้องเฮียนก็ปะโธ่ ด่านแรก หลังจากตี้ครูเปิ้นอบรมหน้าเสาธงแล้ว ซื่อหน้าใผหน้ามัน หลกหญ้าก่อน หญ้าก่อนติดกระโปรงนักเฮียน ติดเตี่ยวตี้ยังเบอะเบอะเบอะ มันจะเลี่ยนเกี้ยนยังบ่าเดี่ยว นะ แต่ความรู้วิชาเป๋นเลิศนะ เป๋นเลิศ เฮียนตั้งแต่ ป.1 เถิง ป.6 ป.7 แต่ก่อนนะ เวลาทำผิดมาครูเปิ้นก็เฆี่ยน แต่บ่าเดี่ยวนี้อย่างตี้ได้ย้อนตี้บอกตะกี้ มีทำโต้ษก็บ่ได้ อะหยังก็บ่ได้ ครูเปิ้นก็มีหน้าตี้สอนไง เปิ้นก็สอนเป๋นชั่วโมงอะ ลูกใผเฮียนก็เฮียนไป ใผบ่เฮียนก็ต๋ามใจ๋ บ่เฮียนก็ติด รอ ติดศูนย์ ต้องไปแก้ไปหยังน่ะ ป้อแม่บ่ฮู้ ก็ว่าครูบ่สอน ครูบ่อบรม มันมีครูตี้ไหนอะ หรือมันจะมีก็นึ่งในร้อยในล้าน ตี้จะแหวกด่านไปมาทุกวงก๋านมันมีอยู่ละ เปิ้นก็ฮักในวิชาชีพของเปิ้น ยิ่งกฎหมายมันมีจะเยียะ เวลาไปเฆี่ยน ก็เดี๋ยวก็จะฟ้องจะร้อง แม้แต่เป๋นฮอยเต้าเล็บแมวข่วนนี่ก็เป๋นโต้ษ เดี๋ยวดีบ่ดีครูก็จะต้องมาเด้งออก กว่าเปิ้นจะสอบ กว่าเปิ้นจะเฮียนจะสอบติดอะ กว่าจะมาติดได้บรรจุเนี่ย มันจะง่ายๆ ลูก จะมาอันโดนไล่ออกกับลูกบ่านี่ลูก อย่า ลูกผู้ดีมีเงินนี่ลูก เปิ้นก็สอนไป แนะนำไป ฟังก็ฟัง บ่ฟังก็แล้วไป มันก็เลยเป๋นปัญหาสังคมปัจจุบันเนี่ย ลูกใค่ได้รถก็ซื้อรถหื้อ ใค่ได้โทรศัพท์ยื่นประเคนหื้อหมด ใหญ่มาเซาะว่าหากิ๋นบ่ได้ จ้วยเหลือตั๋วเก่าบ่ได้ เหมือนดังป้อแม่ครูบาอาจ๋ารย์ตี้เปิ้นเกยนำเอาเรื่องของ อะหยังก็ ลิงหรือว่าวอก ลิงหรือวอกเลี้ยงลูกเนี่ย คนเฮาบ่ได้เลี้ยงอย่างอั้นแต๊ลูก ลูกฮักเอาไว้ตังหลัง ลูกจังเอาไว้ตังหน้าอะ มันเป๋นจะใดลูกฮักลูกจัง ลูกฮักเอาไว้ตังหลัง เวลาแม่ลิงแม่วอก มันจะขึ้นต้นไม้ มันจะเอาตังหลังถูขึ้นหรอ มันเอาตังหน้าถูขึ้นใหญ่ ลูกตี้มันจังมันก็ว่าจะถูขึ้นไป จะเป๋นใหญ่ก็จั้งป้อมันเต๊อะเนาะ มันจังอะ เวลามันกิ๋นกล้วยกิ๋น ได้อาหารก๋านกิ๋นหยังมา มันก็เอายื่นไปตังหลัง เหลือน้อยแบ่งมาตังหน้า ไอ้ลูกตังหน้าก็อดทนเอา แล้วลูกตังหน้าก็จะสังเกตก๋านหากิ๋นของแม่ของป้อ ปีนป่ายว่ายไปต๋ามกิ่งไม้ได้สะดวกสบาย ไอ้ลูกตังหลังนี่รอกับป้อ รอกับแม่จะป้อนหื้อ เลยเซาะกิ๋นก็บ่ได้ วันนึ่งแม่ต๋ายละไป ลูกวอก ลูกลิง ตั๋วตี้เปิ้นจัง ตั๋วตี้วอกจัง ตี้เอาไว้ตังหน้าน่ะ หากิ๋นสบาย เพราะเกยผ่านฮ้อน ผ่านหนาว ผ่านตุ๊กข์ ผ่านยากมาละ เซาะกิ๋นได้สบาย ปีนป่ายต้นไม้ได้สบาย ไปต้นนี้วิ่งไปต้นโน้นได้สบาย เพราะดูสังเกตก๋านจากแม่ตี้เลี้ยงมา เถิงแม้นแม่จะจัง แต่ตั๋วเก่าตักตวงเอา สังเกตสังกาเอาประสบการณ์ตี้แม่ ส่วนลูก ไอ้ตั๋วตี้ฮักเอาไว้ตังหลังนั้นน่ะ หากิ๋นก็บ่จ้าง อะหยังก็บ่ได้ สุดท้ายก็หงอยต๋าย เหมือนบ่าเดี่ยวเนี้ย ญาติโยมตังหลาย เยียะกิ๋นก็บ่จ้าง ล้างถ้วยก็บ่เป๋น ซักผ้าก็บ่จ้าง เฮาจะไปโต้ษลูกหลานก็บ่ใจ้ โต้ษป้อแม่ โต้ษครอบครัวก็ปอมีส่วนนะ มันเป๋นใดตุ๊ลุง ก็อย่างตี้บอกตะเกียะ ใค่ได้หยังก็ประเคนทูลเกล้าหมด บ่ใค่หื้อลูกได้ตุ๊กข์ กั๋วลูกตุ๊กข์ ใค่ได้หยังก็หื้อ มีก็หา บ่มาก็เซาะไปกู้หนี้จุมศีลหื้อ ไปโฮงเฮียนก็ไปอั้นน่ะ เฮียนแต๊ฮู้ บ่เฮียนแต๊ฮู้ เมื่อก่อนนี้ ย้อนกล่าวเถิงเมื่อก่อน เฮียนโฮงเฮียนประจ๋ำหมู่บ้านประจ๋ำวัดลอ ถ้าบ่ไปโฮงเฮียนน่ะ ครูเปิ้นจะมาตวยหาเถิงบ้านลอ นายนั้นไปไหน นายนี้ อย่างตุ๊ลุงถ้าบ่ไปโฮงเฮียนน่ะ ครูไปละ นายประเสริฐยังบ่ไปโฮงเฮียน มันเป๋นจาใด เมื่อยกา ไข้กา เดี๋ยวแสดงว่าถ้าเฮาลักแอ่วเนี่ย ป้อแม่ฮู้โดนเฆี่ยน มึงหยังบ่ไปโฮงเฮียน ครูเปิ้นมาตวยหานี่ เนี่ย บอกก็บ่ได้ หลบก็บ่ได้ แต่บ่าเดี่ยวนี้ปักปั่นกั๋นไปเข้าโฮงเฮียนตี้ไหนดัง ตี้ไหนคึ เข้ากั๋น นักเรียนมีเป๋นปัน เปิ้นสอบ เปิ้นจะเอา 200 สมัครเข้าไป ปะโต้ ขัดกั๋นโลด อันตี้แป๋มันก็ไปต๋ามนั่นน่ะ ก็ปัญหามันก็เลยเกิดขึ้นจาเนี่ย อันเนี้ยญาติโยมตังหลาย เฮาจะไปโต้ษคนนั้นโต้ษคนนี้เน่อ บ่ต้องไปโต้ษใผ ถ้าผ่อหลักก๋านอย่างบ่กี่วัน หลังจากตี้ลูกหลานเฮาก่อเหตุเสร็จ ก็ยังมีขนาดนักก๋านบ้านก๋านเมืองนะ นักก๋านบ้านก๋านเมืองอย่างตี้ไปยิงกั๋นนะ อดีต สส. ยิงนายก อบจ. น่ะ ก็เป๋นกรณีตี้ควรศึกษา อันนี้เพราะอะหยัง ผลประโยชน์ไม่ลงตัว หรืออาจจะมีอย่างคับแค้นใจ๋ เกยหยังมีในจิตในใจ๋กั๋น เฮาก็บ่ฮู้ สุดท้ายก็ไปตัดสินใจ๋โดยก๋านฆ่าฟัน สุดท้ายแล้วมาก็ใผละตุ๊กข์ คนถูกกระทำก็ต๋ายไป คนกระทำก็ติดคอกติดตะราง อายุก็ปูนดีปอ 60-70 ละ โอ้ ต้องไปติดคุกติดคอก เผลอๆ ก็จะไปต๋ายในคอก ไม่สมศักดิ์ศรีนะ บ่สมศักดิ์ศรี เมื่อก่อนเป๋น ส.ส. เป๋นนั่นเป๋นนี่ มีคนเคารพนับถือ นับหน้าถือต๋า ผิดมาเตื้อเดียวจ๋มธรณี อันนี้แหละ สังคมเฮาปัจจุบันนี้น่ากึ๊ดนะ ก็ลองก้อยๆ จ้วยกั๋นเน่อ บ่มีหยังญาติโยมตังหลายตี้จะเป๋นตี้เปิ้งของเฮาได้อย่างแท้จริงนั้นก็คือ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ พระรัตนะแก้วเจ้าตังสาม พระพุทธ พระธรรม พระสงฆ์เนี่ย เป๋นสรณะตี้เปิ้งอันประเสริฐสูงสุดละ บ่ใจ้เปิ้งบ่ได้นะ บ่ใจ้มากับพุทธัง สรณัง คัจฉามิ บ่ใจ้นะ ต้องเอามาปฏิบัติ ศีลธรรมพุทธเจ้าเปิ้นสอน หลักธรรมเปิ้นสอน กิเลสต่างๆ ตี้เปิ้นแนะ ความโลภ ความโกรธ ความหลง เนี่ย โลภนัก ก็สุดท้ายก็ปัญหา บ่ต้องไปโลภหยังนักเน่อ ปอมีปออยู่ปอกิ๋น อย่างตี้เปิ้นว่านั่นน่ะ บ่เป๋นหนี้เป๋นสินเปิ้น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน ฮู้จักปลดโป๋งปล่อยวางเหียพ่อง จะไปแบกล้ำไป โลภล้ำไป หายใจ๋เข้าก็เงิน หายใจ๋ออกก็ทอง ร่างก๋ายไปบ่ไหวก็เขร่างก๋าย สุดท้ายได้เปิ้งได้ใจ๊อยู่ก่อ บางท่านก็หาแต่เงิน เงิน เงิน เปิ้นกิ๋นก็บ่กิ๋น เปิ้นตานก็บ่ตาน อย่างตี้กำโบราณว่า จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง พอสตางค์มีนักเข้านักเข้า อายุก็แก่ไปตวยสตางค์อะ เอาไปตี้ไหน สุดท้ายก็เอาไปหื้อหมอ เข้าโรงพยาบาล เข้าออก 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 ใก้จะหมดแล้วก็ปิ๊ก ฝากไว้หื้อกึ๊ดเน่อ มาอย่างตุ๊ลุงว่าแต๊ลูนี่ วันพระวันศีลเปิ้นหื้อไปวัดไปวา ไปพักผ่อนก๋ายาก็บ่ไป เปิ้นมีก๋านบ้านเหนืองานมีบ้านใต้ก็บ่ไป เอาแต่เซาะสตางค์ทรมานร่างก๋ายทรมานสังขาร กะเดี่ยวก็เอาละเป๋นปวดเข่า เจ็บแอวนะ กะเดี่ยวก็เป๋นนั่นเป๋นนี่ เบาหวานไขมันความดัน มันมาตวยหมดโลด เพราะอะหยัง เพราะเฮาไปทรมานเปิ้น รถก็เหมือนกั๋น ต้านตังหลายหลวงพ่อลองขี่วันค่ำวันค่ำวันค่ำก่ะ บ่เถิง 3 ปี๋ เรียบร้อย พัง คนก็เหมือนเดียวกั๋น พักผ่อนเหียพ่องเน่อ อี่ป้ออี่แม่ ญาติธรรม ญาติโยมตังหลาย พักผ่อนเหียพ่อง หาปานใดมันก็บ่อั้น บ่ใจ้ว่าหื้อขี้คร้านนะ คือหื้อพักพ่อง เซาะพ่อง ลูกหลานตานเต้าก็เหมือนกั๋น ไปห่วงนัก หามนักล้ำไป แบกนักล้ำไป ตัดบั้นเหียพ่อง ป้อเขามี แม่เขามี โดยเฉพาะอี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเน่อ โอ้ อย่างถ้าปลูก ถ้าเปรียบต้นไม้นี่ เฮาปลูกต้นไม้มา ปอจะได้กิ๋นยอด ปอจะได้กิ๋นหน่วย มาเหี่ยวเหีย เฮืองไปเหีย เพราะก็เปรียบเสมือนเยียะ หลุดป๊นเลี้ยงลูกก็ปอใหญ่หน้ากล้าบาน ปอมีก๋านมีงานละ เน่อบ่าจะได้สบาย จะได้ไปกิ๋นไปตานไปหั้นไปนี่ เฮ้ย บั้นปลายจีวิต ต้องมาเอาลูก เอาหลาน หลานบ่ปอเหลน โหลน หลีด ลี่ เนี่ย มันได้ไปตางใดอะ ป้อมันก็ผลิตออกมา แม่มันก็ผลิตออกมาติ๊กๆ นี่แหละคือสังคมในปัจจุบันนี้ เป๋นไปสะปะสะปัน ความสะดวกสบาย หรือว่าเทคโนโลยีเจริญ อะหยังต่างๆ เจริญ แตนตี้จิตใจ๋จะเจริญสูงไปตวย กลับตาลปัตรมันปิ้นกั๋นไปเหีย ก๋านตี้จะจ้วยเหลือจุนเจือกั๋นก็บ่ใค่มี ตุ๊ลุงเกยเอามาบอกหลายเตื้อละ เมื่อก่อนเจ็บไข้ได้ป่วย ปี้น้องบ้านใก้เฮือนเคียง ค่ำมากา มาวันกา มาแอ่วมาใจ๋หากั๋นลอ มีหยังก็เอามาสู่มาจูกั๋น ม่วนก๋ำลังใจ๋ ปัจจุบันนี้ไส้อยู่ฮั้วติดกั๋น ใผเป๋นหยังยังบ่ฮู้ เปื้อฮู้คิงแหมกำ ต๋ายแน่ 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 รถรวมใจ๋ รถมูลนิธิ รถเทศบาล รถกู้ชีพกู้ภัยมาเอาปู๊น เจ๊จะฮู้ เออ อี่นั้นเดี้ยงแล้วบ่เฮ้ย บ้านนั้นเป๋นแล้วปู๊น ไปโฮงยาปู๊น ใผก็บ่ไปเยี่ยมไปแอ่วหากั๋นเหมือนเมื่อก่อน ความหันแก่ตั๋วสูง กิเลสตัณหาก็ขึ้นเพิ่มพูนนัก อยากมี อยากได้ อยากเป๋น ความโลภ ความโขด ความหลง เนี่ย อย่างตี้ไปฆ่ากั๋น ไปเยียะกั๋นน่ะ ก็ด้วยความโขด เก็บกด เก็บดันกั๋นไว้ เมื่อก่อนนั้นเปิ้นมีหยังเปิ้นอู้กั๋นโลด วิทยุ วิทยุธานินทร์ วิทยุทรานซิสเตอร์น่ะ วิทยุถ่านเนี่ย มันจะมีวิทยุ มันจะมีคอมเหมือนบ่าเดี่ยว ฟังรายก๋านธรรมะ ฟังเพลง ฟังซอ ฟังอี่เก ก็มีความสุขไปน่ะ บ่าเดี่ยวนี้โทรศัพท์ ยิ่งโทรศัพท์บ่าเดี่ยวก็เหมือนกั๋น เทคโนโลยีบ่าเดี่ยวนี้มันปิ้นเมืองนะ อี่ป้ออี่แม่ญาติธรรมตังหลาย มันปิ้นจาใดตุ๊ลุง ลองผ่อเต๊อะ รายก๋านไหนตี้มันเพี้ยนๆ รายก๋านตี้มีคนเข้าไปผ่อนักๆ ตี้เขาฮ้องหยัง คอนเทนต์ คอนเทนต์อย่างนั้นนะ คนเข้าผ่อเข้าดู ยิ่งเรื่องบะแหลมแตมแต๊ะ มีสาระนะ คนก็ชอบไปผ่อ ยิ่งชอบเข้าไปผ่อนักก็จ่าย ก็บางทีตุ๊ลุงเตสน์ ครูบาอาจ๋ารย์ออกอากาศรายก๋านธรรมะ คอปอแห้งเนี่ย บ่หันใผเอาไปนี่ลูก เออ เปิ้นบ่หื้อรางวัลลูก คนผ่อบ่เถิงบ่นัก เปิ้นก็ ละคนก็ตึงบ่ใค่ผ่อ อย่างครูบาอาจ๋ารย์ลองไปผ่อ นะโมตัสสะ ไหลปรื๊ดล่ะ ลองไปผ่อ พระครูนั้นไปนี้วัดนั้น ฉ้อโกงพ่อง สีกาพ่อง อย่างพวกปด ชอบไปผ่อ แล้วก็เอามาเคียด เอามากึ๊ด กึ๊ดต๋างเปิ้น แต๊ฮู้ บ่แต๊ฮู้ วิเคราะห์ วิจารณ์ ตุ๊ลุงจัดรายก๋านก็ดี ป้อแม่ครูบาอาจ๋ารย์จัดรายก๋านก็ดี โยมเหยเอาไปวิเคราะห์ผ่อเน่อ เออ ตี้ตุ๊ลุงอู้นั้นแต๊ฮู้ เออ ตี้ต้านเจ้าคุณนี้อู้มีสาระลูก เออ ควรจะเป๋นจาอี้ลูก อี้ก่ะ ลองเอาไปวิเคราะห์เน่อ บ่ใจ้ไปวิเคราะห์เรื่องอะหยังฮู้ ผีเบ้านะ ตุ๊เจ้าเอาเบิกเงินวัดกา ตุ๊เจ้ามีสีกากา ตุ๊เจ้าอันนั้นอันนี้กาเนี่ย เรื่องตุ๊เจ้าเนี่ยป้อสนใจ๋ แต่บ่ได้สนใจ๋ว่าหลักธรรม บ่ได้สนใจ๋ในข้อวัตรปฏิบัติตี้ดีๆ ตุ๊เจ้าพระนายตี้ดีมีปะเลอะเต๋มบ้านเต๋มเมือง เปิ้นเอามาเสนอหื้อ เฮาก็ลองเอาไปกึ๊ดก่ะ นั่นแหละคือช่องทางแสงสว่างของตัวเรา ดีกว่าไปวิเคราะห์วิจารณ์คนอื่น เจ็บหงีบ เจ็บหัว ดีบ่ดีเป๋นไมเกรนน่ะ แล้วเฮาก็บ่ได้ใจ้ฮู้หรอก จะเป๋นวจีกรรมก็เฮาเหียบ่ได้ไปว่าเปิ้นไปเลย อี่นั้นอย่างอั้น ไอ้นี้อย่างอี้ แล้วก็บางท่านก็ โอ้ ผิดลูก ผิดผัว ผิดเมีย ตี้ทำก๋านทำงาน เดี๋ยวเอามาโพสต์ลงไป แล้วไอ้แหมกลุ่มก็บ่ฮู้เรื่องก็ว่าเข้าไป ก๋างอากาศ เลยทำหื้อปัญหาสังคมสะปะ แล้วก็ลูกหลานเฮาเหมือนกั๋น ละอ่อนเดี๋ยวมันชอบผ่ออะ ชอบศึกษา บ่ใจ้ศึกษาในสิ่งตี้นี่นะ มันจะไปผ่อตี้มันแปลกๆ เนี่ย อย่างตี้ลูกหลานตี้ไปก่อเหตุเนี่ย ถ้าต๋ามข่าวเน่อ ตุ๊ลุงก็บ่ฮู้แต๊เท็จจริงแค่ไหน ตุ๊ลุงก็บ่ฮู้นะ ต๋ามข่าวอยู่กับบ้าน ผ่อเกม ผ่อศึกษา ผ่อวิธีก๋านตี้ก่อเหตุอะหยังต่างๆ น่ะ จ๋ำไว้อะ แล้วก็เอามาปฏิบัติ แต่ว่าวันซืนก็ผ่อข่าวตี้เจียงใหม่นี่ก่ะ อันนี้ฮู้ก็โพสต์ เนี่ย เลยทำหื้อคนตกอกตกใจ๋ อยู่กั๋นแบบหวาดผวา ทั้งๆ ตี้เมืองเฮาเป๋นเมืองพุทธ แต่สิ่งดีๆ เฮาบ่เอาอะ บ่ใจ้ว่าเปิ้นบ่พร่ำบ่สอนนะ ตุ๊เจ้าเปิ้นก็สอน ก็เดี๋ยวมีข่าวก็โต้ษตุ๊เจ้า มีข่าวตางตำรวจก็โต้ษตำรวจ มันมีทุกวงการแหละญาติโยมต้านตังหลายเอ๋ย แต่เฮาจะเอาจาใด เฮาจะเยียะจาใด อยู่ตี้ตั๋วเฮาเน่อ ตุ๊ลุงก็ขอฝากไว้ วันนี้เป๋นวันปุ๊ด ก็ไอ้กำพร้าสุรินทะก็เอาไว้ก่อน ก็เดี๋ยววันต่อไปค่อยฟัง เพราะวันนี้ตางคลื่นสีขาวได้เมตตาเปิ้นลิงก์สัญญาณไปตวย เปิ้น ปิ้นบ่ได้ฟังตึงวัน คลื่นสีขาวนี้เปิ้นมอบถวายเวลาหื้อตุ๊ลุงเฉพาะวันปุ๊ด ส่วนตางคลื่น 96 เฮาปะกั๋นก็จั๋นทร์ คลื่น 96 เฮาปะกั๋นวันปุ๊ด พฤหัส ศุกร์ เวลาบ่ายโมงเถิงบ่าย 2 โมง ถ้าวันเสาร์วันติ๊ดก็บ่าย 3 โมงเถิง 4 โมง เฮาปะกั๋นตางคลื่น 96 ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ตี้พระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการเปิ้นถวายเวลาหื้อตุ๊ลุง ส่วนตางคลื่น 104 ของวัดฝายหิน ปะกั๋นตึงวัน ตั้งแต่ 6 โมงเจ๊าเถิง 7 โมงโดยประมาณ แล้วก็ตางคลื่นของสารภีปริยัติศึกษาของคณะสงฆ์อำเภอสารภี อันนี้ได้รับเมตต๋าจากตางหลวงป้อท่านพระครูเจ้าคณะอำเภอ ท่านเลขานุการเจ้าคณะอำเภอ เปิ้นถวายเวลาในช่วงตี้ก่ำลังได้รับอนุญาตต่อใบอนุญาตออกอากาศ เปิ้นบอกขออนุญาตลิงก์สัญญาณตุ๊ลุงเน่อ ในภาคเจ๊าตวยก็บ่เป๋นหยังอะ โมทนาสาธุเต็มใจ๋ ตางสารภี ส่วนตางหน้าจอเฟซบุ๊กไลฟ์ก็เป๋นรายก๋านไลฟ์สดเน่อ ตางเพจของมรดกธรรมล้านนา แล้วก็ตางเฟซบุ๊กของวัดวังสิงห์คำ ตลอดจ๋นตางเฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของธรรมะคลื่นสีขาว ตลอดจ๋นตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของป้อแม่ครูบาอาจ๋ารย์ ญาติธรรม เอฟซี ตี้ได้กดลิงก์ กดไลก์ กดแชร์ ออกไปสู่หน้าจอของญาติโยม อันเนี้ยเป๋นก๋านเผยแผ่ จ้วยกั๋นเผยแผ่น้ำธรรมกำสอนเน่อ บ่ถ้าไปแชร์เรื่องไร้สาระ ตุ๊เจ้านั่นผิดนี่ ตุ๊เจ้านี้ผิดนั่น ปากั๋นแชร์ กั๋วเปิ้นบ่ฮู้ บ่ถ้าไปแชร์ เฮาก็จะโดนโต้ษไปตวยแหม เป๋นบาปเป๋นกรรม แชร์รายก๋านจะเนี้ย ตี้เป๋นธรรมะธัมโม ตี้เปิ้นนำมาเป๋นสาระ แชร์ไปเต๊อะ ส่วนเปื้อนๆ เฮาตี้เปิ้นบ่มีเวลา เปิ้นจะได้มาดูย้อนหลังเน่อ กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ ขอบคุณญาติธรรมญาติโยมทุกท่านตวย เข้าสู่โหมดต๊ายรายก๋านวันนี้ ก็มีข่าวประชาสัมพันธ์หื้อกับทุกท่านเน่อ วันนี้ตี้วัดปานแหวน วัดของหลวงป้อพระครูสิริปริยัติยานุศาสตร์ ด็อกเตอร์ แม่นละกะ บ่แล้ว สิริอะหยังนะ ลืมไปละ ของหลวงป้อรองเจ้าคณะอำเภอแม่แจ่ม มีกิจกรรมวันแม่ตี้วัดปานแหวนเน่อ ใผว่างก็ไปฮ่วมกั๋น แล้วก็วันตี้ 16 ก็งานวัดแม่ป่าคา อำเภอแม่ทา จังหวัดละปูน ของครูบาต่อ นะ เปิ้นก็จะมีงานประกาศยกวัด ประกาศตั้งวัด ฉลองก๋านตั้งวัด ฉลองก๋านตั้งเจ้าอาวาสใหม่ตวย ก็ไปร่วมบุญกุศลตวยกั๋น วันตี้ 17 ก็ตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดละปูน ก็จะมีงานทำบุญครบรอบชาตกาล ครบรอบวัด อันนี้เปิ้นก็นิมนต์ตุ๊ลุงไปร่วมเป๋นสงฆ์ตวย ก็ประชาสัมพันธ์แจ้งหื้อกับทุกๆ ท่านเน่อ ส่วนรายก๋านเผยแผ่ธรรมนั้นก็ ตางคณะสงฆ์สารภี วันเสาร์หน้านี้ตี้ไหนบ่ฮู้เน่อ ต้านเจ้าพระครูวิมลภูริพัฒน์ ถ้าฟังอยู่ก็เมตต๋าส่งรายก๋านตาราง แต่ละครั้งละครั้งมาหื้อกำเน่อ ตางเมสเซนเจอร์ก็ได้ จะได้เอาประชาสัมพันธ์หื้อ เสาร์หน้านี้บ่ฮู้ว่าไปจอดตี้ไหน เสาร์ตี้ผ่านมาตี้วัดหนองแฝก ก็ก๋างจ้องก๋างร่ม สุบหมวกก๋างผ้ายางกั๋น ฟังเตสน์กั๋นม่วน ได้บรรยากาศไปแหมอัน ส่วนของตางรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดเจียงใหม่ ในวันตี้ 21 วันตี้ 21 นี้เป๋นวันสำคัญยิ่งเนาะ นึ่งก็เป๋นวันพระวันศีล เป๋นวันครบรอบ 63 ปี๋เต็มของตุ๊ลุงตวย รายก๋านรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดเจียงใหม่ สภาธรรมจังหวัดเจียงใหม่ พุทธสมาคมจังหวัดเจียงใหม่ ยุวพุทธิกสมาคม สภาวัฒนธรรมอำเภอเมือง มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่น ชมรมลูกเสือชาวบ้าน ทสปช แล้วก็คณะกรรมการบริหารกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ จะไปจอด ณ ชานชาลาวัดป่าแดง ตำบลต้นเปา อำเภอสันก๋ำแปง จังหวัดเจียงใหม่เน่อ มีกิจกรรมวันแม่ในวันตี้ วันตี้ 13 วันตี้ 13 บ่ใจ้วันตี้ 21 สมหัส วันตี้ 13 นี่ก่อน วันตี้ 21 เนี่ย ติ่งวันตี้ 13 ลืมไป ขอประทานอภัย วันพระวันศีลตี้ 13 วันพูกนี้ วันนี้วันตี้ 12 เนาะ วันพูก ไปจอดตี้วัดสันป่าแดงเน่อ วัดสันป่าแดงเป๋นครั้งตี้สอง ก็เจิญจวนไปร่วมกั๋นตวยนะ เริ่มหลงๆ ลืมๆ นะครับ ต๋าก็บ่เริ่มนี่ละ แล้ววันตี้ 21 นี่ตี้วัดศรีบุญเรือง ตำบลป่าไผ่ ตี้ 21 ย้อนกล่าวเถิง อู้เถิงวันตี้ 21 เน่อ 21 สิงหาคม ตุ๊ลุงก็ลืมไป เป๋นวันพระใหญ่ นึกเอากับวันครบรอบตั๋วเก่า ก็เป๋นอย่างอะ ครูบาอาจ๋ารย์เปิ้นก็ส่วนมากจะลงอุโบสถกั๋นในช่วงบ่าย ก็นิมนต์ครูบาอาจ๋ารย์เปิ้นมาโปรดเมตต๋า เป๋นวันพระใหญ่ตวย ก็มาร่วมกิจกรรมสืบโหราจะต๋าเสริมบารมีธรรมตวยตุ๊ลุงเน่อ วันตี้ 21 สิงหาคม ครบรอบ 63 ปี๋เต็มของตุ๊ลุงในวัง มาเอิญเจิญจวนเอฟซี แฟนรายก๋านทุกรูปทุกท่าน ส่วนป้อแม่ครูบาอาจ๋ารย์เน่อ ก็ก๋านนิมนต์อาจจะทั่วเถิงพ่อง บ่ทั่วเถิงพ่อง ต้องขอกราบประทานอภัย อย่าไปว่ากั๋นเน่อ เพราะว่างานของวัดวังสิงห์คำนี่จะมีบ่อย กาป่วยหลวงก็นิมนต์กั๋นปะตกปะเสี้ยง 200 กว่า จะนำมาก็มาสรงน้ำพระธาตุ มาคราวนี้ก็นิมนต์อัน ประมาณ 69 รูปเน่อ 69 รูป เอาตังนึ่งก็ยังตังนึ่ง เอาตังนึ่งก็ยังตังนึ่งเนาะ เดี๋ยวถ้ามีญาติโยมเป๋นเจ้าภาพหมดก่อน ก็จะนิมนต์เพิ่มเนาะ ต๋อนนี้ยืนตี้ 63 63 เถิงลูกศิษย์บล็อกต๊อกเก๊กเนี่ย ก็จะเป๋น 70-80 อยู่นะ 80-90 ตี๋เบาๆ ก็ประมาณ 100 ปู้นละ นี่ก็ต้องขอกราบประทานอภัยป้อแม่ครูบาอาจ๋ารย์ตวยเน่อ ก็ก่อนอื่นขอบคุณอนุโมทนาบุญกับเจ้ามูลศรัทธาแหมกำเน่อ ตี้ได้ร่วมเมตตาจิตเมตตาธรรมกับตุ๊ลุงในก๋านบริจาค เปื้อเป๋นทุน เปื้อเป๋นก้าใจ๊จ่ายในก๋านจัดกิจกรรมงาน บ่ว่าจะเป๋นก้าภัตตาหารเพล ก้าสังฆทาน ก้าหยังต่างๆ เหล่าเนี้ย ก็ขอบคุณตี้ได้ฮับเมตตา อันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมอุปถากอุปถัมภ์ ก็ร่วมเป๋นเจ้าภาพเจ้าศรัทธาเก๊า ในก๋านจัดกิจกรรมงานทำบุญอายุ จ๋ำนวนปัจจัย 100,000 บาท ขอบคุณในเมตตาต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ต้านเจ้าอาวาสวัดคันธารามต้งอ้อ ได้เมตตาร่วมเป๋นเจ้าภาพถวายปัจจัยในก๋านจัดกิจกรรมบำเพ็ญงานอายุวัฒนมงคล 100,000 บาท ขอบคุณด็อกเตอร์อินโสม เตปิน ปิทจารย์ ปู่จ๋ารย์เสียงทอง ร่วมเป๋นเจ้าภาพถวายตานต้นทอง ปัจจัย 5,000 บาท โยมป้อจันทิพย์ แม่ลำดวน กันทวงศ์ ร่วมทำบุญเป๋นเจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท โยมเจ๊ดวงทิพย์ เปงแก้ว เจ้าของกิจกรรมปั๊มน้ำมันทวีทรัพย์บ้านน้ำโท้ง เจ้าของกิจการหมู่บ้านจัดสรร ร่วมเป๋นเจ้าภาพรับสังฆทาน ถวายหนึ่งชุด 2,500 บาท แล้วก็จะนำโฮงตานมาร่วมตวย ขอบคุณกับสิบเอกปัญญาจารย์ วิจิตรธีรธรรม คุณโยมกัญญธิดา พิมพ์นวล ศรีภริยา หัวหน้างานป้องกั๋นบรรเทาสาธารณภัยเทศบาลตำบลป่าแดด ก็ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,500 บาท ขอบคุณท่านนายกเจริญ คำยามา นายกเทศมนตรีเทศบาลตำบลสันผักหวาน ร่วมกับศรีภริยาคือคุณนายบัวแก้ว แล้วก็ครอบครัวคำยามาเนาะ เป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,500 บาท ขอบคุณแม่ดาหวัน คำวัง พร้อมลูกหลาน ร่วมทำบุญถวายตานต้นเงินหนึ่งต้น 1,000 บาท ขอบคุณแม่จันเป็ง เรืองวิโน พร้อมลูกหลาน เจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท ขอบคุณแม่อุ๊ยหม่อนจันทร์ ยาสมุทร เด็กหญิงจันทร์ ยาสมุทร พร้อมลูกหลานตันเต้าบ้านน้อยสันก๋ำแปง แม่อุ๊ยหม่อน 90 ป๋ายละ บ่ละบ่ลืมตุ๊ลุง ติดหามลำตวยกั๋นมาตั้งแต่เริ่มแรกละ วันนี้ก็แม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลานเป๋นเจ้าภาพ ถวายตานต้นเงินหนึ่งต้น 1,000 บาท ขอบคุณแม่ครูเหรียญทอง จันที พร้อมลูกหลาน เจ้าภาพถวายปัจจัย 1,000 บาท เดี๋ยวต้นเงินเปิ้นจะตวยมาบ่หวัดนะ กี่ล้านบ่ฮู้เนาะ ของแม่ครูเหรียญทอง จันที ขอบคุณโยมแม่จันเพ็ญ ใจคำ นางสาวพินดารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ บ้านหนองก้นครุ ร่วมทำบุญ 500 บาท อนุโมทนาบุญกับแม่สุข จังหวัดลำปาง ร่วมทำบุญ 100 บาท โยมแม่อารี สดับ ร่วมทำบุญ 200 บาท โยมแม่วลี เกษมพันธ์ ร่วมทำบุญ 300 บาท โยมแม่ศรีนวล รัญจวน จากแม่ริม พร้อมลูกหลานร่วมทำบุญ 300 บาท แล้วก็มีร้านนพกฤษการพิมพ์ของโยมปี้แจ้บ้านดอนใจ รับพิมพ์งานทุกชนิด ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,500 บาท ขอบคุณร้านข้าวหมูกรอบน้องทาม บ้านต้า โดยปี้หนานปิง ร่วมเป๋นเจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท แล้วก็ข้าวหมูกรอบ 109 กล่อง น้ำดื่มแหม 109 ขวด ขอบคุณอนุโมทนาบุญกับโยมปี้อ้ายณัฐพจน์ จักรนรินทร์เนาะ อันนี้ก็โยมอุปัฏฐากอุปถัมภ์ทุกงาน ปี้อ้ายณัฐพจน์บ่ลืมตุ๊ลุงสักเตื้อ มาจ้วย คราวนี้ก็ปี้อ้ายณัฐพจน์ จักรนรินทร์ สารภี มาเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,500 บาท อนุโมทนาสาธุเนาะ ท่านผู้ใดจะร่วมเป๋นเจ้าภาพอันใดก็แจ้งเข้ามาได้ในรายการ แล้วก็ปี้น้อยอะหยังก็ ลืมจื้อไปแล้วฮะ นี่ก็เป๋นเจ้าภาพ เปิ้นจะเอาโรงทาน เอาโรงทานเข้ามาร่วมในงานทำบุญตวย เดี๋ยวก่อนเนาะ ไอ้น้อยหยังก็ วินัท อันนี้ก็เป๋นรุ่นปี้ ก่อนได้เฮียนตวยกั๋นตี้วัดป่ากล้วย ปี้น้อยวินัท มหาเทพ พร้อมด้วยครอบครัวจ๊างกาน อันนี้จะนำเอาโฮงตานขนมหวานร่วมมิตรมาจ้วย แล้วก็ได้บอกญาติธรรมจะเอาโฮงตานก๋วยเตี๋ยวมาตวย ก็ขอบคุณเนาะ อ้าว ต๊ายรายก๋านใผจะอู้จะเอ่ยกับตุ๊ลุงเนาะ เข้ามาได้ ใผจะอู้จะเอ่ยกับตุ๊ลุง ในเฟซบุ๊กต๋อนนี้เจริญปอนเนาะ ต้านนายกเจริญ คำยามา เข้ามาติดต๋ามรายก๋านตุ๊ลุงอยู่ ขอบคุณกับโยมเพชร ต้านพระครูปลัดนิพนธ์ ต้านพระครูวิมลภูริพัฒน์ ก่ำลังฮับชม บ่ลืมเนาะ อะหยังเนี่ย เจิญเข้ากล้องหน่อย เจิญไปจ้างเนาะ เดี๋ยวค่อยว่ากั๋น ส่งรายก๋านมาหื้อกำ จะได้ประชาสัมพันธ์ เจริญปอนคุณโยมสุมาลี พูดงาม เจริญปอนโยมสมศรี พรหมเมือง ต้านพระครูสถิต ธุราธร ครูบาสังขยอม กราบไหว้สาเจ้าเน่อ ขอบคุณ ฎีกาไปเถิงหรือยังบ่ฮู้เน่อ แม่จันทร์สาย แปงหลวง ต๋าก็เริ่มมกๆ มางๆ เนี่ย ใผแหม มีล้านนา มีล้านนาก็บ่ลืมเน่อโยมปี้เน่อ วิไล วิลองลักษณ์ เชิดฟ้อน จะเอาหยังมาบ่เน่อปี๋นี้นะ ก็แจ้งเข้ามาตวย แล้วก็มีโยมปี้อัญชลี คำกิตติ โยมสมนึก ยุวเวก ปี้หมอมัทนา อำพันธ์เน่อ สาธุขอบคุณ คนในวัง อยู่ในวัง คนในวังนี่ต้องนักหน่อยเน่อ แล้วก็ต้านเจ้าหลวงปู่พระครูวัดสันป่าฝ้ายเน่อ กราบขอบพระคุณ เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ตวย โยมสลินทิพย์ บุญเลิศ ป้อสุวรรณ อินใหญ่ แม่บุญปั๋น มีงาน เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ แม่ครูเหรียญทอง จันที เดี๋ยวตุ๊ลุงจะไปตั๊กต่อเน่อ ขอสักหนึ่งสาย มีไหม ใครฟังทางบ้านทางจอง ทดเวลาบาดเจ็บ 081-783-6540 081-783-6540 วันนี้ระบบตางคอมพิวเตอร์ เป๋นจาใดพ่องบ่ฮู้ ฮัลโหล ฮัลโหล นมัสการเจ้าตุ๊ลุง ใครเอ่ย เจ้า แม่ศรีรอด พงษ์คำทิพย์ บ้านแม่หองไส้ หมู่ 8 นะเจ้า ว่าจาใด ดอยสะเก็ดนะเจ้า ฟังนี่ ฟังตุ๊ลุงตั้งแต่เจ๊ามา ตั้งแต่วันวันน่ะเจ้า ซึ่งนั่นน่ะ แล้วจะได้มาก่องานวันตี้ 21 เออ ลองดูก่อนเนาะเจ้า เออ ลอง ไปไหนบ่ค่อยได้นะ เจ้า ได้ อย่าว่าบ่ได้ ต้อง อันเนี้ย ตุ๊ลุงว่าตะเกียได้ยินก่อ เจ้า เออ ถ้าไม่ตัดมันตึงไปเนี่ย บ่ได้เฝ้าบ้าน เฝ้าลูก เฝ้าหลาน เฝ้าเงิน เฝ้าธรรมน่ะ บ่ได้ไปไหนก็เปิดซะเตื้อ เจ้า เออ เจ้า นมัสการเจ้า เจ้า สาธุ ถ้าโดนเทศน์นี้ นมัสการลาละ ก็จะไปห่วงกั๋นอย่างนักเน่อ เฝ้าบ้าน ถ้าไปเฝ้านะ ถ้ามันจะเอานะ ป้อเหย แม่เหย ติดกุญแจโซโล่ มันก็ตึงเอา ถ้ามันบ่เอา มันตึงบ่เอา อันต้องตัดไป อะหยังเปิ้นฮ้องหยังอะ ตัดใจ๋เป๋นบางเป๋นคราว เออ เปิ้นกิ๋นได้กิ๋นได้ตานได้ไป ไปพักผ่อนสมองมาในวังนี่ม่วนเน่อ ใค่ๆ มาก็มา อู้แต่พ่องเล่นพ่องจะได้เน่อ ดอยสะเก็ด มาวันนี้ เอ้า ใค่จะอู้ตวยแหมเข้ามา มีไหมเอ่ย อันนี้อะหยังขึ้นมานี่แหมบ่ฮู้นะ คอมพิวเตอร์ก็ โอ้ ก็เฮาไปต๋ำใส่มันหน่อย มันไปไหนบ่ฮู้ เรียกใช้บริการตลอด เอาแล้วเนาะ เลยเวลามานักแก่ละ มีแหมนึ่งสายจากเด็ดสะกอยดอยสะเก็ด ใค่จะฮ่วมบุญฮ่วมหยังกับตุ๊ลุงจะได้ มีหยังจะอู้ตวยตุ๊ลุงก็หลังไมค์เน่อ 081-783-6540 โทรศัพท์เข้ามาได้ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง